আসসালামু আলাইকুম। আপনারা দেখতা পাররা যে আমরার সিলেটো এখনো পর্যন্ত ক্যালিগ্রাফির কাজটা চলের এবং শিক্ষার্থী অকলে এখনো আপনারা দেখতা পাররা যে ইনোর মাঝে তাইন তাইন কাজ করিয়া যাইরা। এখন আমরা তান তানোর কয়েকজনরে মাতানির চেষ্টা করমু ইনশাল্লাহ। আচ্ছা, তুমার নামটা কইবায়, তুমি কইয়াও কইলাম, তুমার নামটা কইবায় এবং কিতা উদ্দেশ্য লইয়া তুমি তাইন, মানে তুমার তান অনুভূতি কিতা লইয়া তুমি তাইন এই কাজগুলা কররায়? ওদিকে যাইবা গিয়া একটু, আর ওদিকে গাড়ি আছে। আমার নাম মেহেদী হাসান মাহি। আমরা সব ফ্রেন্ডসরা মিলিয়া, ইনো যারা যারা দেশ স্বাধীনর জন্য নিজর জান খুয়াইছইন, শহীদ অইছইন, তারারে স্মরণীয় করার লাগি আমরা অউ পেইন্টিংগুলা করছি। এন্ড যত ধরনর ইম্পর্টেন্ট ইভেন্টস আছিল, যত স্মরণীয় ইভেন্টস আছিল, আমরা অউ পেইন্টিংর মাঝে ধরে রাখার ট্রাই করছি, যাতে মানুষে একদম ভুলে না। লাইক, ই পেইন্টিংগুলা কিন্তু অনেক দিন থাকবো, এন্ড মানুষে আটিয়া যাইবা, এন্ড অউ পেইন্টিংগুলা দেখিয়া তারা মনো অইবো যে দেশর লাগি যারা কারা কারা প্রাণ দিছিল, জান দিছিল। তো অউ পেইন্টিংর মাধ্যমে আমরা অউ তারার ত্যাগগুলা আমরা জীবিত রাখতে চাই আর কি। ইনো যে একটা পেইন্টিং আমরা দেখতাম পারলাম, ই পেইন্টিংর মাঝে আসলে কিতা বুঝাইতে চাইরা? জি, ই পেইন্টিংও মেইনলি শুরুতে আবু সাঈদ, যে ইনো পুলিশে নির্মমভাবে গুলি করি হত্যা করা অইছিল। এন্ড ইন মীর মুগ্ধ, যিনি পানি বিতরণ করাত আছলা, সব তারারে সাহায্য করার লাগি, এন্ড পুলিশে তাইনরেও গুলি করি মারছে। তো তারারে স্মরণীয় করার লাগি আমরা একটা পেইন্টিং করছি। এন্ড এই যে বাংলাদেশর পতাকা, বাংলাদেশর ফ্ল্যাগর মাঝখানো যে কোটা নয় মেধা, ইটা আমরার মেইনলি উদ্দেশ্য আছিল কোটা যাতে বন্ধ হয় এবং মেধাকে যাতে গুরুত্ব দেওয়া হয়। আমরা দেশ বিদেশ থাকি আমরার দেশর এবং প্রবাসী ভাই যেনতাইন আছইন, আমরার প্রবাসী ভাই অকলে কিন্তু অনেক, আসলে সশরীরে থাকতে না পারলেও তারা রেমিটেন্স যোদ্ধা, তারা রেমিটেন্স, আমরা দেখতাম পারছি যে বন্ধ করিয়াও তারা যুদ্ধ করছইন এবং আমরা দেখতাম পারছি যে বিভিন্ন বিশ্ববিদ্যালয় এবং প্রাইভেট বিশ্ববিদ্যালয় থাকিও কিন্তু অনেক শিক্ষার্থী অকলে আমরা দেখতাম পারছি আন্দোলন করছইন এবং শুধু বিশ্ববিদ্যালয় না, আমরার স্কুলর যে ছাত্রছাত্রী অকল আছলা, তাইন তাইনও কিন্তু কলেজ, স্কুল থাকি শুরু করিয়া তাইন তাইনও কিন্তু সবাই কিন্তু এই আন্দোলনটার মাঝে আসলে যুক্ত আছলা। ইনো মেইনলি বিকল্পকে ছাত্র সমাজ, আমাদের যে মেইনলি পুরা পেইন্টিংটা আছে, পেইন্টিংটা ছাত্ররা যে ত্যাগ বা ইনো যত ধরনর সব কিছু আছে, আমরা এখানে এক্সপ্লেন করার ট্রাই করছি। এন্ড বিকল্প সবসময় ছাত্র সমাজই হয়, যখন দেশ, গভর্নমেন্ট সব বিরুদ্ধে আছিল, তখন ছাত্ররাই যত ধরনর রং আছিল, তারার উপরে রুকিয়া দাঁড়াইছইন এন্ড ছাত্ররা ন্যায় আনছইন। তো ওটার লাগি আমরা মেইনলি টাইটেল দিছি বিকল্পকে ছাত্র সমাজ। আমার নাম সাদমান। তো আমি এখন এক্সপ্লেন করা যাইরাম যে আমরা অ্যাকচুয়ালি ড্রয়িং দিয়া কিতা মিন করতে চাইছি। তো ইনো ফার্স্ট ড্রয়িং দেখরা আপনারা, ফার্স্ট ড্রয়িং অইলো গি আমরা যে 5 তারিখ আমরা যে গণভবনো চার্জ করছি, অ্যাকচুয়ালি গণভবনো চার্জ করার সময় অউ আপনারা দেখতে পাররা অইলো গি বহুত মানুষ, আর আপনার মানুষর পিছে অইলো গি পুলিশ। পুলিশে আমরা দেখাইতে চাইছি, পুলিশে বহুত ট্রাই করছে আমরারে আটকানির, বাট আমরারে স্টিল আটকাইতে পারছে না। Like, justice prevail করছে at the end, at the end আমরা জিতছি, ওটাও আমরা প্রুভ করতে চাইছি যে ঢাকার যে 5 তারিখ আমরা চার্জ করছি গণভবনো, বাট পুলিশে আমরারে আটকাইতে পারছে না, ওটা আছিল মেইন। আর নেক্সট ড্রয়িংও আমরা অনো বুঝাইতে চাইছি, লাইক, আমরা 5 তারিখ আমরার ভিক্টরির পরে আমরা যে শহীদ মিনারো গিয়া আমরা শহীদ তারারে ট্রিবিউট পে করছি, ওটা বুঝাইতে চাইছি। আর অনর মাঝে আমরা বুঝাইতে চাইছি, খাসা ভাঙ্গিয়া ফাকি গেছে গি, লাইক, অতদিন আমরা ফ্রিডম পাইছি না, বাট ফাইনালি আমরা ফ্রিডম পাইছি, খাসা ভাঙ্গিয়া আমরা ফ্রিডম পাইছি, আমরার ফাকি খাসা ভাঙ্গিয়া ফাইনালি গেছে। এন্ড নেক্সট ড্রয়িংও আমরা দেখাইতে চাইলাম যে, লাইক, সরকারে বহুত অত্যাচার করছে আমরারে, like, police force দিয়া, আর্মি ফোর্স দিয়া আমরারে আটকাইয়া রাখতে চাইছে। অনো আমি বুঝাইতে চাইছি যে গণতন্ত্ররে মারা or, but still in the end গণতন্ত্র প্রিভেইল করছে। আর ওগুলা তো আপনারা দেখতে পাররা, ওগুলা 36 জুলাই অইলো গি আমরার ভিক্টরি। আর অনো আমরা যমুনা টিভিরে দিতে চাইছি, কজ যমুনা টিভি আর যেটা হোক, জাস্ট সত্য যেটা ওটা তুলিয়া ধরছে, তারা ডরাইছে না অন্যান্য চ্যানেলর লাখান। আর অনো আমরা একটু কোটেশন লেখছি, "শুনো মহাজন, আমরা অনেকজন।" এন্ড বাকি আমরা ও জায়গাত দেখাইছি যে, লাইক, আমরা যত ধর্ম, বর্ণ, যা সবাই আছে, আমরা সবাই এক। অনর মাঝে মুসলমান, খ্রিস্টান, বুদ্ধ, লাইক, আমরা সব এক। যেটাও হোক, শেষে দেশ আমরা সবারউ, লাইক, আমরা সবার মিলিয়াও দেশ প্রোটেক্ট করা লাগবো। ইনো আমরা কমিউনিজম স্টার্ট করলে অইতো না, ইনো আমরা সব মিলিয়াও দেশ প্রোটেক্ট করা লাগবো, ওটাও বুঝাইতে চাইছি। আর ইনো আমরা একটু স্বাধীন বাংলা বেতার কেন্দ্র, আর ইনো একটু কোটেশন দিছি। এন্ড ইনো তো আপনারা বুঝরো আবু সাঈদ, এন্ড অতখানউ আছিল মেইনলি ওগুলাও। আর মেইন কোট অইলো গি, "যা সঠিক তা করে ভয় পেলেও যা সঠিক তা বলো কণ্ঠ কাঁপলেও, যা সঠিক কেউ না করলেও সঠিক, যা অন্যায় সবাই করলেও অন্যায়। সো বেসিক্যালি অতখানউ আছিল সামারি। ইনো আপনারা দেখতা পাররা যে অনেক স্টুডেন্ট অকল আছইন এবং স্টুডেন্ট অকলর গার্জিয়ান অকলও কিন্তু লগে আছইন, খালি স্টুডেন্ট অকল নায়। তো আপনারা তানতানর, আমরা আশা করমু আপনারা তারা সবরে সাপোর্ট করবা এবং তারা যে উদ্যোগটা নিছইন এবং শুধু এই উদ্যোগটা নায়, আমরা দেখছি বিভিন্ন জায়গায় কিন্তু তারা আরও বিভিন্ন উদ্যোগ, যেমন রাস্তাঘাট পরিষ্কার সহ, বৃক্ষরোপণ সহ আরও বিভিন্ন ধরনের উদ্যোগ আসলে তারা নিছইন।